ねんねんねんねなんだかどうして戦ってるようなそんな気がするの。触れられない触れたくもないこの自分と思うとっくに死んでる透明な亡霊と対決一体って一体記憶の奥もう今にある幸がい愛のに見透かされてるのは今の自分なんです消えないレッテルイエス要はコンプレックス通り疲れてるみたい巻きついたまままだ離れない愛しひの字で死んじゃえお前と前のレーサー生きてることとは変わり続けることだ不幸に甘んじて満足するのよ幸せになろうとしないなんて卑怯だこの世は機械ファンタジー月は鬼が出るかジャが出るか出会ってやっと始まる物語さ人か化け物かは兄弟ピースピース Past and future can't change the past Past and future run for the future なんだかどうして未来になんぞなんの希望の期待できないような気がしてもう随分生きてる騎士官とテンプレで直射素敵な出来事の気配もない残念積んだ経験の因果警戒化された神話と退屈な進化要は刺激が欲しいんだ飽きちゃった慣れちゃったなんて整ってくガイダンス増えるコンプライアンス蓋されてくみたい吸い尽くしてあれもこれもどれも同じ味がする死んじゃいないお前と前のレッサーいつの世も過去も未来も今にあるんだ生きていることを愚直に果たせよ目指せハッピーエンド死んじゃいないお前に言っているんだ幸せを諦めてしまうな人であるただ苦しみに慣れて耐えているだけじゃ死んでるも同然屍の安定悩める人なら誰も歩まず目指せよ生きているんだろう不幸に浸るも幸せになるのもそう全部お前だ古今東西一切合切神羅万象ピースピース Past and future can't change the past Past and future run for the future きっとなるところ水も霊ごと生き抜けこの化け物ばっかりの物語つまんないです散々ね奇跡願ってるだけの人生 What's me to do hit you トリックなしのマジック I wanna be free だってまだフリーだし Hey タクシーちょっと宇宙まで秒針は音だけで夜をせかす魔物よ人生は一瞬にして解ける魔法それならば駆け抜けて思い通りおしゃもな馬車飛び乗って Drive me 私は大変身メーカーわがままのマニマニきらめきにチューチューシャラクなマスターダンシングさよならグッバイレッドガンいつかは関西クラブオーディエンスに涙ご賞礼こんがらがってもしょうがないからシューズで踊ってない今夜に明日のないならば10人乗ってもん勝ちでしょラリラリフンどんな問題も会話一つ白紙も正解も間違いも愛す本当の私の理想なんだか世界は限界の気配がしておたずただ安心じゃ心配あ今すぐジャンピンな関バンバン関バンバンいいダクダク右機械楽日々にギリギリ爆発気味だった今発散してしまおうかまだまだビビダム立ち見乱射一発 르륵 가르륵 빌르륵 ついに導き出した君にアンサーハイになるまで踊ってよおしゃもな馬車飛び乗って Drive me 私は大変身メイクアップわがままのマニマニきらめきにチュイチュイシャラクなマスでダンシングさよならグッバイレッドガンいつかは
안녕하세요. 안녕하세요, 여러분. 아이고. 안녕하십니까. 안녕하십니까, 여러분. 오늘도 좋은 하루입니다. 산예술고등학교 학생회장이자 방송부부장 최따비입니다. 여러분 안녕하세요. 반갑습니다. 아니 왜 나 보낼라 그러는데 아니 왜 나 보낼라 그러는데 아니 저 왔잖아요. 아니 보내지 말아봐. 아니 보내지 말아봐. 아니 보내지 말아봐요. 아니 뭐가 역대급 알차요. 나 아무것도 안 했어 오늘. 부르려. 아니 나 오늘 아무것도 안 했어. 아이 2주년 콘서트급으로 알찼다고. 아니 말도 안 되는 소리를 하는데 이거 뭐냐고. 하여튼 여러분 안녕하십니까. 아니 와씨 개도 안 걸린다는 여름 감기를 도대체 나는 왜 걸리고 자빠지고 있는 건가 잘 모르겠어. 뭐 하시려고요? 아니 잠깐 얘기하고 갈라 그랬죠. 오늘은 출석만 하고 방송하자. 아니 뭐 오늘 잠깐 얘기를 하고 갈라 그랬지. 식사는 잘 하셨나요? 뭔가 밥이 안 들어가서 빵 먹었어요. 마치 마리아 앙투아네트 느낌의 말이었지만 약간 그랬습니다. 어쩐지 걔도 안 먹을 거라던 짠 소세지를 먹더니만 여름 감기까지. 난 진짜 개만도 못한다. 괜찮으신가요? 그렇게까지 괜찮진 않은 것 같아. 아니 다른 건 다 괜찮거든요. 다른 건 다 괜찮은데 계속 기침이 나가지고 이 기침만 안 나면 괜찮은데 계속 뭐 기침이 아우 고리야. 기침이 계속 나서 기침만 안 나면 괜찮은데. 가래는 나왔나요? 가래 가래 안에서 막 끓어. 나 진짜 환장하겠네. 하여튼 여러분 잘 지내셨나요? 갑자기 이제 나흘인가? 사흘 맞잖아. 사흘 쉰드. 그렇게 쉬어가지고 여러분 깜짝 놀라셨을 텐데 감기 걸려가지고 그렇습니다. 처방약에 진해거담제 없어요? 처방에 약을 아직 안 받았어요. 왜냐면 이제 어제 갔다 올라 그랬더니만 토요일이라 가지고 타이밍을 놓쳤어. 일어났는데 12시야. 아씨. 기침 오지게 나네. 진해 군항제는 없어요? 진해 군항제는 이미 지나가지 않았어요. 이번 연도? 콘서트 할 때는 몸이 괜찮으셨나요? 괜찮았나? 지금보단 괜찮았던 것 같아요. 네. 뼈방이 자주 있는 건 이제 익숙해? 익숙하면 안 되는데 이거. 방송 전에 라즈베리 몬스터 2주년 콘서트 때 불렀던 거 조금 다듬었거든요. 그래가지고 업로드 하려 그랬는데
그 전에 방송을 일단 켜야 될 것 같아서 켰어. 주사는 맞았네. 아니 아직 병원을 못 갔어. 내일 이제 갔다 와야지. 주사 맞고 오자. 아니 가서 진짜 비타민 주사, 마늘 주사 이런 거 맞고 오려고요. 우와, 여러분 감기 걸리지 마세요. 여름 감기 진짜 독하다 독해. 미친 거 아니야? 늦었어. 그냥 집에서 쉬어? 아니 아직 늦지 않았어. 아직 나에게는 희망이 있어. 첫날에 맞아야지. 걸린 지 며칠 지나고 맞는 거 아무 영향 없어? 왜 그걸 진작에 말해주지 않았던 거지? 아니 제발가 해라. 방송하고 싶어. 아씨, 에이 그 막상 이제 키면은 뭐 딱히 할 게 없긴 한데요. 아씨, 방송 킨지 14분 만에 쫓겨나게 생겼네 이거. 예, 뭐 네. 생존 신고고요. 생존 신고 하러 왔고, 예, 방송 계속했다가는 진짜 죽겠네. 아니 말을 안 하고 있었거든요 여태까지. 말을 안 하고 있다가 방송 키고 이제 말하니까 갑자기 기침을 존내 하기 시작하는데 와 진짜 왜 이렇게 기침하냐. 원래 이렇게까지 기침하는데 떠머. 여러분 여름 감기 조심하세요. 오늘 조명 바꿨냐고요? 난 원래 예뻤어. 에헤? 많이 아프구나라고 하지 말아주세요. 아픈 사람이 맞긴 하지만 방금은 제정신으로 한 거예요. 뒤질래? 아니 하여튼간에 그렇습니다 여러분. 자 이제 생강차도 지금 먹고 있거든요. 심지어 이제 오늘 생강차를 2개를 시켜가지고 번갈아서 계속 먹고 있는데도 불구하고 지금 이 상태인 거예요. 이게 좀 나은 거야. 어제가 진짜 장난 아니었어. 응? 잠시만요. 생강차랑 도라지청이랑 계속 먹고 있었어. 근데 여기 생강차가 너무 써가지고 좀 나 같은 애인 맛은 너무 힘든데 이 생강차. 진통제 그저께부터 계속 먹고 있어요. 제가 원래 이렇게까지 먹지 않는 사람인데 쉽지 않네. 아유 죽겠다. 하여튼 그렇습니다 여러분. 생존 신고하러 왔습니다. 뭔가 방송 켜야 할 것 같아서 일단 키러 왔어요. 네네네. 진짜 생존 신고만 하고 감. 사실 이제 떠드는 것도 제대로 안 될 것 같아가지고 지금 기침만 안 나면 괜찮은데 기침이 진짜 거의 8할을 차지하고 있기 때문에 더 붙잡으면 생존도 못할 것 같다고요?
노래 꺼졌어. 아니 오늘 일요일이잖아. 일요일이라 가지고 뭔가 하고 싶었어. 예를 들어서 약간 이번 주에 할 거를 약간 고심해 놨거든요. 그러면은 풀트 껴가지고 뭔가 댄스 챌린지 이런 거를 이렇게 열심히 해보는 그런 방송도 하고, 그리고 이제 월드컵도 하고 카페 탐방도 하고 할라 그랬지. 근데 이제 감기 걸리기 전엔 그렇게 계획을 세웠단 말이야 나는. 근데 감기 걸리고 나서 씨발 방송 이거 보고 휴방을 존나 때리고 있으니까 진짜 짜증나 죽겠어. 에이, 이 몸뚱아리 감기 걸리기 전엔 그렇게 원대한 계획을 세워볼 수 있었어. 감기. 아니 근데 감기가 최근에 좀 심해져가지고 어제부터 심해졌어. 왜냐면은 이제 어제 오늘 비가 왔는데 어제 또 좀 비를 맞고 오늘도 이제 까망이가 줄이 헐거웠다가 내가 이제 관리를 며칠 못하니까 그새 이제 호다다다닥 뛰어다녀가지고 까망이 데리고 이제 다시 집에다가 묶으려고 이제 하다 보니까 또 비 맞고 하다 보니까 좀 심해졌어. 그래도 멀리는 안 가는구나. 멀리 안 가요. 우리 슈한테 가요 보통. 슈한테 가가지고 아까는 무슨 비 오니까 슈 집에 들어가가지고 자리 차지하고 있던데. 양아치가 따로 없어요. 그래서 슈가 밖에서 멀뚱멀뚱 쳐다보고. 진짜 멀리 안 가고 까망아 하면은 쫄래쫄래 와가지고 나를 빤히 쳐다봐. 귀여워. 진짜 귀엽고요. 하지만 까망이 때문에 열심히 비를 맞은 저는 감기가 심해졌고 괜찮고요. 에이. 하여튼 그렇습니다 여러분. 방송 켜서 뭔가 근황 토크 하면서 얘기하고 싶었는데 근데 목이 이래가지고 어쩔 수가 없네요. 안타깝게 되었습니다. 목 낳고 봅시다 여러분. 아마 휴방이 좀 며칠 동안 더 지속될 것 같긴 합니다. 예. 양해 부탁드리고 양해 부탁드리고 예. 조금 있다가 라즈베리 몬스터 올라올 예정이라서 많이 들어주시면 감사하겠습니다. 화음을 추가했어요. 믹싱도 다듬고 중간중간에 코러스 빠진 것도 넣고 화음 추가해서 넣어놨습니다. 그래가지고 콘서트 때 했던 것과는 조금 다른 느낌으로 나올 수도 말 좀 하자고. 채벅제 안 보여서 아쉽다고요? 다시 보기로 보시죠. 제가 이제 일어서서 풀트로 이제 영상 다듬기에는 조금 무리가 없지 않나 있어가지고 쉽지 않음. 그래서 그냥 앉아서 하는 걸로 좀 그런 양보를 좀 했습니다. 그래서 만약에 허벅지 안 보여도 양해 부탁드리고요. 하여튼 진짜로 생전 신고하러 온 거라서 20분 만에 방송 끝내는 거 진짜 사상 초유의 사태긴 하지만
예, 진짜로. 기침을 계속 해가지고 어쩔 수가 없네요. 근데 사실 이제 뭐 떠들 수 있긴 하겠다만 뭐 영상 올리고 오늘 잠을 좀 그지같이 자가지고 또 올려놓고 자러 가려고 합니다. 예. 여러분 오늘 방송 봐주셔서 감사하고요. 제가 이제 23분 만에 도망치는 건 아니고 예, 감기 때문에 그러니까 많은 양해 부탁드리고요. 네, 감기 저도 걸리고 싶지 않았고요. 감기 걸리고 싶지 않았고요. 감기 다 낫고 봅시다 여러분들. 거보곡 들고 올게요. 감기 끝나고 거보곡 들고 올게요. 네, 그러면 여러분 안녕히 계시오. 카페로 얘기를 좀 우다다다 하도록 하겠습니다. 우다다다. 내일 병원 갔다 올 거예요. 우다다다 할게요. 자, 오늘 방송 보러 와주셔서 감사합니다. 대충 뭐 이렇게 생존신고 했다고 생각해 주시고, 예, 저는 가보도록 하겠습니다, 여러분. 안녕. 안녕. 빠빠이, 안녕. 이따가 라즈베리 몬스터 올라오니까 그거 봐주세요. 안녕. 안녕.